ఇదే మన ఆంధ్ర తెలంగాణ ట్రెడిషనల్ డిష్ తెలగపిండి కూర. తెలగపిండి వల్ల బోల్డెన్ ఉపయోగాలు ఉన్నాయండి. ఇందులో మనకి కాల్షియం, ప్రోటీన్, ఫైబర్ చాలా దొరుకుతుందన్నమాట. తెలగపిండి ఒక ఇమ్యూనిటీ బూస్టర్ కూడా తెలుసండి. ఇది ఎలా చేయాలో మన ఎన్నో వేల ముచ్చట్లు ఛానల్లో ఉంది, వెళ్ళి చూసేయండి. ఇంకా మన లాస్ట్ వీడియోలో దోమ గురించి ఒక క్వశ్చన్ అడిగాను, గుర్తుందా అండి? దోమ అది మన బ్లడ్ తాగితే దానికి ఏమీ కాదా, రకరకాల బ్లడ్లని. యాక్చువల్ గా దోమ బ్లడ్ ని ఫుడ్ లాగా తీసుకుంటుందంటండి, అందుకే దానికి ఏం కాదనమాట. ఈసారి ఇంకో క్వశ్చన్ అడుగుతాను అనమాట. అదేంటంటే, చీమ ఎప్పుడైనా నిద్రపోవడం మీరు చూసారా? నేనైతే చూడలేదండి. ఒకవేళ కనుక మీకు తెలుసుంటే చీమ ఎప్పుడు, ఎలా, ఎక్కడ నిద్రపోతుందో నాకు చెప్పండి కామెంట్ లో. అయిపోయిందండి తెలగపిండి పొడి కూర. మీరు కూడా ట్రై చేయండి. అలాగే వీడియో చూసేసి వెళ్ళిపోకండి, కొంచెం సబ్స్క్రైబ్ కూడా చేయండి బాబు. అలాగే లైక్ అండ్ షేర్ కూడా చేసేయండి. థ్యాంక్ యూ ఫర్ ఎవ్రీవన్. థ్యాంక్స్ ఫర్ వాచింగ్.